야, 너 유튜브 3시간은 순삭인데 해야 할 공부나 일은 10분도 못 버티지? 그거 내 의지 문제가 아니야. 문제는 우리 뇌 도파민 때문이지. 유튜브나 게임은 도파민 버튼을 풀가동시키는데 공부나 운동은 거의 안 눌러줘. 그러니까 뇌가 재밌는 것만 쫓는 거지. 그럼 이 도파민 중독자 뇌를 어떻게 훈련시켜야 될까? 그냥 의지를 가져라 같은 꼰대 소리가 아니야. 뇌를 살살 구슬리는 전술이니까 똑바로 들어. 전술 이름은 유혹묶기야. 방법은 간단해. 좋아하는 드라마는 운동할 때만 보고 게임은 공부 끝내고 1시간만 하는 거지. 뇌는 즉각 보상을 얻으려고 평소 싫어하던 행동도 기꺼이 하게 돼. 즉 의지랑 싸우지 말고 내가 좋아하는 걸 미끼로 활용하라는 거야. 자, 너만의 유혹묶기 꿀조합 있으면 댓글에 달아줘. 나도 쇼츠 좀 그만 보게.